ผมสิเมือเฮือน ฮะ มึงเว้าหยังมึง มึงก็อยู่เฮือนนี่บ่แม่นติ ผมบ่ได้หมายถึงเฮือนหลังนี้ อีกหลัง เฮือนอีพ่ออีแม่ผม อยู่บ้านนาทองคำ หนูบอกแล้ว อ้ายหนีบ่พ้นดอก อ้ายบอกว่าสิบ่กินข้าวเหนียวอีก แต่อ้ายก็อดบ่ได้ เพราะว่าอ้ายต้องไปซ่อยแม่ญิงผู้นั้น อ้ายคือผู้ถูกเลือก ในเมื่ออ้ายฝืนชะตาเจ้าของบ่ได้ อ้ายก็ต้องอยู่กับมันให้ได้ บักเคนหายโตไป ติดต่อบ่ได้ตั้งแต่ตอนบ่าย มึงหองก็มาบอกกูตอนนี้ติบักปอบ ข้อยขอโทษครับ ข้อยตามหาบักเคนแล้ว แต่หาจั่งใดก็บ่พ้อครับ จอย อ้าย ข้อยใจคอบ่ดีเลย บักจอยมึง ไปหาเบิดซุหม่องแล้วติ บักเคน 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 มึงไปอยู่ไสมา เป็นจั่งใด เคน กูเป็นห่วงมึงอีหลีเด้อ มึงไปอยู่ไสมา ไอ้จอย มึงเมือเฮือนไปก่อน กูมีหยังสิบอกพ่อลุงกับแม่ป้า แต่ว่า กูขอ พ่อลุง แม่ป้า ผมสิเมือเฮือน ฮะ มึงเว้าหยังมึง มึงก็อยู่เฮือนนี่บ่แม่นติ ผมบ่ได้หมายถึงเฮือนหลังนี้ อีกหลัง เฮือนอีพ่ออีแม่ผม อยู่บ้านนาทองคำ ไผบอกมึงเรื่องบ้านนาทองคำ เอาเป็นว่าผมฮู้ก็แล้วกันพ่อลุง จั่งซั้น มึงก็ฮู้ไว้ว่าสิ่งที่มึงฮู้มาน่ะมันผิด บ้านนาทองคงทองคำหยัง มันบ่มีดอก พ่อลุง พ่อลุงมีหยังปิดบังผมอยู่บ่ มึงว่ากูขี้ตั๋วมึงติ ผมบ่ได้คิดจั่งซั้น ผมแค่อยากฮู้ว่าสิ่งที่ผมฮู้มาเนี่ยมันแม่นอีหลีบ่ บ่แม่น มันบ่มีความจอกความจริงอะหยังดอก เฮือนมึงน่ะมีอยู่หลังเดียวก็คือเฮือนหลังนี้ บ่มีหม่องอื่น คันมึงอยู่บ่เซาซี้ถามนั่นถามนี่เนี่ย มึงก็ย้ายออกไปอยู่หม่องอื่นซะ บ่ต้องมาอยู่เฮือนนี่แล้ว เอ้า เฮ้ย อ้าย เอ้า เคน ป้าขอ เฮ็ดคือพ่อลุงเพิ่นบอกเด้อลูก เซาสงสัย เซาอยากฮู้อิหยังอีก เด้อ ดูละครข้าวเหนียวทองคำได้ทางแอปพลิเคชันวันดี ที่แรกที่เดียว ดาวน์โหลดฟรีได้แล้ว ข้าวเหนียวทองคำ ข้าวเหนียวทองคำ เม็ดเดียวก็ทำให้เลือดอีสานมันแล่น หมอลำพิณแคนสุดสะแนนแล่นผ่าน